필요해요. 그래서 오늘 그런 대로 분석 좀 낮은 것 같아요. 그리고 이제 오른쪽 보시면 여기 대한제군공업법 밀가루 회사죠. 우리가 이제 6.25 전쟁이 끝나고 미국에서 유기를 원조 받아서 우리가 이제 일본한테 해방을 그리고 또 전쟁이 치러졌고 그러면서 여기에서 밀을 저장하는 데인데 우리나라는 밀 농사를 안 못해요. 우리나라에서 밀을 지금 하는데 수입은 엄청 큰데요. 그래서 100% 외국에서 밀을 수입에다가 우리가 여기서 밀가루를 만드는데 조금만 더 가시면 저기 하얀 상장갑 같이 쭉 보이죠? 저걸 사이로라고 합니다. 저게 배하고 연결이 되어 있어요. 저 조금 더 가시면은 자, 왼쪽 저기 보시면은 이 사이로 하얀 상자각 같은 게 저기 배에 연결이 되어 있어서 저 배에서 공기압력을 쏘게 되면 거기로 왼쪽에서 주황색 여기가 바로 비를 저장하는 저장 창고 역할을 하는 곳이에요. 그래서 이제 대한제군에서 여기에서 이제 저장해놓은 밀을 가지고 밀가루 만들어서 마트에 갖다 놓으면 우리가 이제 사서 여러 가지 이제 요리를 해놓으면 그런 거죠. 자, 왼쪽 보시면 여기 다마스 차들이 쭉 있는데 중고차입니다. 월미도에서는 차 남바가 없는 차들은 다 중동이나 동남아시아로 수출하는 차들이에요. 자, 여기 오른쪽 여기 보시면 여기가 북성 포구입니다. 6.25 전쟁이 끝나고 여기가 바로 청계천 모양 달동네식으로 현대치원으로 살았었던 곳이 바로 이곳이에요. 그리고 여기가 바로 외국에서 들어온 원목이 저기에 쌓여있죠. 외국에서 원목이 이쪽으로 들어옵니다. 그래서 이제 여기에 이제 오른쪽 보시면 가구 공장에서 이렇게 이제 가구 만들기 좋게 딱딱 여기 만들어서 가구 공장에 판매를 하는 그런 곳입니다. 자, 그리고 왼쪽 여기 보시면은 판넬 아주 커다란 쇠인데 이거를 지금 우리는 여기는 중구예요. 옆동구가 동구인데 동구에는 현대제철, 인천제철, 동국제감이 있어서 이렇게 철판을 갖다가 이렇게 쌓아 놓으면은 다른 동나라에 배가 들어와서 이걸 다 싣고 나갑니다. 그래서 여기다 계속 쌓아놓는 거예요. 그래서 여기는 이제 인천은 중구한 마리를 밀을 썰는 차가 있기 때문에 여기는 이제 여러 가지 그래서 물을 여기를 내항이라고 합니다. 이제 조금 이따 이제 저쪽 갔다가 오시다 보면은 간문인 시설 이거를 보실 수가 있어요. 그래서 간문을 만들어서 항상 여기에 물을 수위를 조절을 해놓고 배가 들어와서 나갈 때 그런 자기 역할을 할 수 있는 게 바로 인천이에요. 그래서 조수건반이 차가 심하고 밀을 차가 있는데 그게 내가 더 일에 대해서 이제 조금만 말씀드릴 건데 그것 때문에 우리나라에 우리가 6.25 전쟁인데 바로 3일만에 네, 주인님. 네. 까지 밀려봤을 때 김일성이가 이제 일이 끝난 다음에 연합군에 이제 네, 왜요? 작전을 감행을 하게 되는데 네. 저는 수뇌부 네. 가부들이 다 반대했어요. 네. 어떻게 이걸 네. 맞출 것이냐 그렇게 이제 내가다가 거기에 네. 대해서 설명을 하게 됩니다. 자, 왼쪽 네. 보시면 여기 날짐승이 되는 날라다니는 짐승은 여기 현실 블록 정도 다니고 있어가지고 안 갈 것 같은데. 비를 싣고 왔어요. 그래서 네. 이제 비를 쏘게 되면은 이 사이로에 뭐 천년이 나오는 게 더 많은가 봐요. 모르겠어요? 안 오겠죠 뭐. 거기 아주 기다리고 있어요. 그런데 네. 토요일날 일요일날은 안 주인님 그거 보내드릴게요. 저 지금 열차 타고 있어가지고 서울. 네. 그래서 이제 여기 새카맣게 갑판에 앉아있고 날아다니면서 기다리는 거예요. 월요일이 될 때까지. 그래서 대한제군의 밀을 다 저장하고 나머지는 왼쪽에 여기 거리 벽화라 그래서 여기다 저장을 하는데 이것도 만든 지 오래되니까 시뻘건 녹물이 줄줄 흘렀어요. 그래서 2019년도에 자 저기 보시면 저기 덤프 트럭
여기 오면 왼쪽에 여기에 미리 저장되어 있는 거를 저렇게 한 차분을 싣고 가는 거예요. 그래서 카텐 같은 거 잡아당기면 저렇게 길이 잘 나와요. 그래서 이제 이거를 어떻게 하면서 여기다가 거리 벽화를 그렸더니 이게 기내식의 문제였어요. 그래서 이 높이는 우리나라 사람들은 제곱미터라고 하는 것도 관심이 없어요. 도대체 얼마나인데 우리나라 사람들한테는 높이를 말할 때는 아파트, 넓이를 말할 때는 투숙경기장. 그래 머릿속에 내가 몇 평에 몇 평에 살지, 몇 층에 살지, 이게 그거 계산을 하신단 말이에요. 이 아파트 27개, 그리고 투숙경기장 4개 크게. 그래서 여기에 외국에서 비를 수입하면 대란제문에 저장을 다 나머지는 여기다 자, 우리가 이제 여기 월미 공원역인데 여기가 월미도입니다. 우리가 6.25 일본한테 해방이 되고서는 또 이제 6.25 전쟁을 치렀죠. 6.25 전쟁이 치렀는데 낙동강까지 우리가 직접 갔다가 김승희가 이제 끝났어 할 때 내가 인천 상륙작전으로 기입을 해서 인천 상륙작전을 감행을 하게 되는데 9월 15일, 10월 11일, 11월 3일 단 2시간. 그런데 내가 너가 이제 인천 상륙작전을 감행한다고 여기 상륙대기에서 이제 작전을 짜요. 그래서 세계 군사 전략가들이 안 된다. 인천은 한국 사우스코리아의 인천, 더군다나 여기 월미도는 물때가 시간도 맞춰야 되고 때가 있기 때문에 이거 힘들어서 안 된다는 할때 내가 너가 내가 줄게. 그러면서 내가 너가 그걸 공부를 여기 다 해서 9월 10일이야. 이제 10월이나 11월은 우리도 불리해. 북한으로만 불리한 게 아니라 왜 겨울이 닥치기 때문에. 그래서 9월 15일날 펜거 경계에서 새벽 1시 50분에 불을 맞춰서 월미도로 왔는데 왜 월미도를 하게 됐냐면 여기가 북한군들의 군사 지역이었어요. 그래서 전쟁사에서도 보급로 차단. 그래서 여기서 낙동강까지 군수물자를 보냈었어요. 그래서 군수물자를 차단해야 되기 때문에 월미도에다가 이제 인천상륙 작전을 하고 그래서 여기 일본군들을 하고들 한데 이제 석탄 창고라든가 스탠다드에서 전기차가
충원탈입니다. 그래서 이제 우리가 이제 해마다 5월달에는 큰 행사를 하는데 지금 3년 동안 못하고 있어요. 아마 내년에는 할 수 있을까? 그러면은 이제 그때 당시에 아들을 이제 잃어버린 그 부모님들이 5월달에는 충원자로 찡한 곳이 있는데요. 그래서 되시기는 월미도. 그래서 이제 월미도가 우리 그 현대사에 새로운 정부를 있습니다. 네네. 자, 저기 보시면 주황색으로 지금 이렇게 포장 쳐놓은 저기 있죠? 예, 저기가 지금 CS 칼텍스 정유통에 정유통이 왜 여기 있냐 하면은 우리는 자동차를 국내 주유소에서 주유해야죠. 요새는 배들도 주유소에 기름을 넣어야 돼. 그래서 저기 보이는 게 바로 배주유소입니다. 바다 밑으로 발을 묻었어요. 칼텍스 정유에서 바다로 이렇게 발을 묻어서 배 주유소가 바로 저기 보입니다. 자, 그리고 이제 바다 건너 저 동네. 네, 사백강성 납치가 인천국제공항 동네인 영종도예요. 예, 영종도에서입니다. 자, 오른쪽 여기 내려다보시면 여기 또 차 남바가 없죠. 자, 이런 차들이 다 중동이나 동남아시아로 나갈 차들입니다. 다르죠? 송도는 저쪽이고 인천대교 쪽, 영종도는 영종대교 쪽. 다르죠? 인천대교는 지방에서 공항 가시는 분들이 인천대교에서 중국 사람들은 영종대교 공항을 가시는 겁니다. 자, 여기는 월미도의 중심가 문화의 거리역입니다. 나는 그래도 여기 한번 걸어볼 거야 하시는 분은 내리시고, 난 그래도 한번 타볼 거야 하시는 분은 그냥 계세요.